Step into my heart. Step into my heart. Leave your cares behind. 장작이 들어왔어요. 그래서 쪼개목을 4루베로 주문했고요. 동네 근처에서 주문했는데 사루베 한 64만원? 적지 않은 물량인데 뭐 어떻게 보면 또 많지도 않아 보이고, 요걸 한 2년 정도 지금 쓸 예상을 하고서 주문한 겁니다. 충분히 말라 있어서 추가적으로 더 말리지 않고 오래 사용할 수 있다고 하네요. 자, 이걸 이제 쌓아놓을 곳이 집 뒤에 공간이에요. 이렇게 이제 공간을 만들었었는데 처음에 좀 간단하게 만들지 못하니까 이 바닥 부분 많이 썩었어요. 나무를 제외하고는 뭐 OSB는 다 썩었는데 걷어내고 다시 작업할 예정입니다. 집을 지은 지 10년이 됐는데 처음에 이 목주주택 지을 때 썼던 그 나무들, 근데 또 남아있는 나무들, 아직까지 10년이 지났는데도 버텨주는 나무들이 있어요. 그것들을 재활용을 해서 지금 여기 보이시나요? 이거 굉장히 큰 나무들이죠. 방두목도 아닌데 또 일부 위에는 이제 썩은 것도 있고 멀쩡한 것들도 있는데 이것들 좀 활용해 가지고 밑에 프레임 만들 겁니다. 자, 여기 보면은 그 비닐 사이딩, 예전에 제가 저 뒤에 창고 벽면 마감하려고 해놨던 건데 항상 이제 모자랄 거에 대비해서 여분으로 좀 사다 보니까 많이 남았어요. 이거를 지붕 빗물 막아주는 용으로 사용할 겁니다. 처음에 목조주택으로 집을 짓는다면 꼭 남는 목재들이 있어요. 그것들을 언젠가는 꼭 사용하게 되니까 잘 보관해 놓으셨다가 나중에 필요할 때 저처럼 이렇게 하나 둘 활용하시기 바랍니다.